어려우면 사랑해 손을 잡아보세요. 소풍 같은 우리 인생 보람있게 가꾸며 부르이웃 도우면서 살아갑시다. 살다 보면 누구나 힘들 때 있지요. 힘들면 도움을 청해보세요. 길지 않은 우리 인생 소중하게 가꾸며 베풀고 도우면서 살아갑시다. 세상을 밝히는 등불이 되어 우리 인생 아름답게 살아갑시다. 세상을 밝히는 등불이 되어 우리 인생 아름답게 살아갑시다. 시청자 여러분 안녕하십니까? 세월은 흐르는 강물 같다고 합니다. 어느덧 2025년도 막바지에 다다랐습니다. 우리는 흐르는 시간 속에서 각자의 이야기를 써내려 갑니다. 봄처럼 애틋했던 시절, 여름처럼 뜨거웠던 청춘, 가을처럼 여유로웠던 중년, 그리고 겨울처럼 담담했던 노년. 우리의 인생에도 사계절이 있는 것 같습니다. 분명한 것은 각 계절마다 빛나는 순간도 있고 때로는 쓸쓸한 날도 있다는 점이겠죠. 하여 오늘의 요청아마당에서는 소중한 우리 인생을 주제로 이야기를 나눠보겠습니다. 네, 그럼 먼저 노래 당신의 세월을 함께 감상하시죠. 당신의 찬주르는 세월에 굴곡이고 당신의 거친 손은 로고에 촉하기죠. 듬성듬성 하얀 머리카락
당신의 깊은 눈은 순정의 거울이죠. 방울 방울 홀로 삼킨 눈물은 이슬 품고 피던 꽃이요. 웃음기에 숨어있는 한숨은 세월이 준 강민함이요. 여인의 운명으로 감싸 덮은 청춘선 아직도 그 감성은 노을 빛빛 꽃 같아요. 노을 빛빛 꽃 같아요. 한평생 꽃을 피우며 봄을 묻고 태어난 인생 꽃처럼 물붉은 인생은 봄봄봄 한평생 숲이 되어서 여름을 묻고 뛰어온 인생 숲처럼 넘실 인생 여름 피었다 지는 인생 즐기며 살아보자. 계절 따라 흐르는 것이 인생이로라. 피었다 지는 인생 웃으며 살아오자. 계절 따라 흐르는 것이 인생이로라. 한평생 금을 캐며 가을을 묻고 갖고 온 인생 금처럼 애지중지 인생은 가을 한평생 눈꽃 날리며 겨울을 묻고 살아온 인생 눈처럼 하얗게 인생 겨울겨울 피었다 지는 인생 즐기며 살아보자. 계절 따라 흐르는 것이 인생이로라. 피었다 지는 인생 웃으며 살아오자. 계절 따라 흐르는 것이 인생이로라. 피었다 지는 인생 웃으며 살아오자. 계절 따라 흐르는 것이 인생이로라. 비었다 지는 인생 즐기며 살아보자.
이 가사처럼 봄은 인생의 시작이자 희망의 계절로 꼽힙니다. 우리의 어린 시절은 봄처럼 모든 것이 새로웠는데요. 첫걸음마, 첫말, 첫사랑, 모든 경험이 금방 망울을 터치려는 꽃처럼 생생하고 아름다웠습니다. 혼순시에 살고 있는 강옥자 씨는 젊은 시절 순수한 기대와 무수한 가능성을 가슴에 품고 살아왔다고 합니다. 그러면서 갓 결혼 생활을 시작한 딸이 행복하기를 바라는 마음으로 노래 소녀의 기도를 요청해 왔는데요. 함께 감상하시기 바랍니다. 작은 가슴에 슬픔 안고서 정처없이 걸어가는데 나의 아픔에 별로 떠오른 그리운 사람은 어디 있을까. 세월 속에 흐르는 나의 뜨거운 기도. 세월 가면 슬픔도 사랑으로 꽃피겠지. 그리움 속에 홀로 가니는 밤이 어두운 나의 곁으로 미운 그 사람 별빛 안고서 정찬 모습으로 걸어오겠지. 세월 속에 흐르는 나의 뜨거운 기도. 세월 가면 슬픔도 사랑으로 변하겠지. 세월 속에 흐르는 나의 뜨거운 기도. 세월 가면 미움도 사랑으로 변하겠지. 사랑으로
살다 보면 봄에는 피어난 꽃이 너무 빨리 질까봐, 여름에는 뜨거운 정열이 식을까봐, 가을에는 풍성한 열매가 영원하지 못할까봐, 겨울에는 찾아온 고요한 평안이 흩어질까봐 뜻밖의 걱정을 하게 될 때가 있습니다. 화령시에 거주하는 정설이 씨는 퇴직 생활을 하면서야 비로소 인생의 참된 의미를 깨닫게 됐다고 합니다. 그래서인지 한창 가족 경영과 사업에 바쁜 아들과 며느리가 더 큰 성과를 거두기를 바라는 마음에서 소품 파랑눈 며느리를 요청해 왔는데요. 요청한 소품을 함께 감상하시기 바랍니다. 안녕하십니까? 안녕하십니까? 스트라스 트위티. 아이고, 야, 스트라스. 아이고, 야. 아, 이제는 해구도 소리. 아이, 발음이나 제대로 돼요. 스트라스 트위티. 좋습니다. 알았어. 감사합니다. 스바시바. 스바시바. 아까 이거 누구 이렇게 와? 아이고, 요가기는 무슨 무식하기도. 내 지금 러 공부를 하고 있었구만. 러 공부를. 로 공부로? 예. 아이고야. 스바시바. 알았어. 아이고 이거 누구 하는단 말이오? 아이고, 정말. 아이고, 좀 웃지 맙소. 우리 지금 이 좋은 금상각지에서 살면서 우리 러를 몇 마디 모르면 되겠음도? 더구나 아들이 러시아에서 사업하는데 당신도 조금 배웁시다. 아, 이건 난 실수. 저 당신 있는데 당신 나를 비서를 왜 이렇게 탁 세면 되지 무슨? 어제 아들이 러시아에서 사업하니까 러시아로 가자 그래. 아이고, 그럴 생각도 조금 있었구만. 좋은 생각하고 있네. 아, 그런데 야 이게 40살이 넘었는데 그 좀 약혼해서 좀 약혼했다 소리 없을 때. 아이, 가도 알아서 하겠습지 무슨. 글쎄 결국 얼마나 좋겠어. 나도 야 그저 마음이 곱은 좋은 여자를 만나서 서방을 보내기만 하면 난 그저 죽어도 이 눈을 꼭 감고 죽겠다. 지금 어느 세월임도. 이거 무슨 민족을 가릴 땜도 민족을 가릴 땜. 뭐이라오? 나는 내 말은 이쯤도 간에 둘이 좋아하고 아무 민족. 다시 내 앞에서 그런 소리 하지 마야. 아들이 한차라차 나 먹어가는데 나는 그저 러시아 색이라도 일 없었구만. 무슨 러시아? 이거 생겨나 맞을 소리 하지 마오. 우리 청주 한신은 순수 혈통인데 이 무슨 이거 하늘이 무너질 소리라고. 네, 그 러시아 여자만 들어오나면 내 지하고 그거 다 해도 죽어버리겠어, 내. 청주 한신 씨구만. 내 들어가서 쥐하고 만들겠었구만. 아까 이거 양수 한번 먹었지? 꼬대 뭐 이런 무슨 게 씨바스바 하라시오. 아버지, 어머니. 저 아들이 오는 것 같다, 아들이. 야. 무수개람도 아들 오는 것 같다. 왔음도. 아버지, 어머니, 아버지, 야, 이게 몇 해봐, 야. 바꿨어. 아버지 무사할까? 무사하다. 엄마, 아이고, 야. 엄마 잘 그랬을까? 잘 보내쟁구, 아이고, 날려. 야, 그간에 배 나왔다. 아, 가지고 닮은 데 있을까 그러지. 야, 예? 야, 어찌? 저 혼자 왔니? 야, 엄마, 네 무슨 혼자 오겠습니까? 같이 왔습니다. 누가 같이 왔단 말이야? 친구 같이 왔습니다. 친구? 야, 여자친구야, 남자친구야? 야, 아버지, 당연히 여자친구지. 여자친구? 예. 예. 여자친구는 여자친구. 예. 야, 빨리 들어라. 알겠습니다. 야, 동태 되겠다. 빨리 불러. 알았습니다. 크리스티나. 그 여자.来，脱衣服。走。来，一动为爸爸，一动为妈妈。 마마, 아이고, 왔냐. 어째 일어났어? 어떻게 근데 큰일이 났다. 이거 어떻게 하니? 엄마. 이거 없어. 이거. 어머, 아버지가 내 크리스티나를 갔다 온단 말 아니었습니까?
나도 닥터해야 되는데 야 우리 성질이 말해보라 니 여기서 니 상처났다 상처나 걔는 귀띠비사 해야 되지. 아이고 어찌니 입 없어 저거 좀 봐봐. 입 없어 야 뭐야 봐봐 어째 그래 어째 아이고 이거 어린애. 아버지. 이거 저. 아이고. 아버지 몰라 그렇지. 러시아에서는 다 이렇게 이 사람 뻔뻔한 완비 이 사람다. 哎呀，爸爸，你没事吗？ 나 네 아버지 아니다 야. 너 아버지는 러시아에 있다. 난 너 아버지 아니다. 아니다. 야 그 너무 하자임도 너무 해 세상에 이런 일이 어디 있어? 爸爸，你别哭，爸爸。 야 어쩌다 빠바라니. 야야야. 어쩌다 빠바라니. 가만 있어. 야, 네 그럼 어제 아버지 우리 크리스티나 마음도 좋고 영 좋은 여자입니다. 야 마음도 좋고 나막치지 막 잘 집으로 보내라. 아버지 이제 지내다 보면 아버지도 마음에 들 게입니다. 마음이 긁어먹고 야 내 그 좋게 말할 때 빨리 집 버려라. 버려. 야 아버지 이 녀석 잡수고 지금도 고집이 그러게 쌤도. 그러게 말이다 아이고. 저 무슨 그 고집 버리고 조금 지는 체하면 아이 되겠음도 지금 이기는 문제가 야 이놈아 너는 우리 청주 한신의 25대 장성이다 임마. 그런데 어디 여자를 뭐 여자 없었어 저렇게 마우자를 오더니 야 빨리 가. 아버지 진짜 이럴 얘기입니까? 야 이런 얘기다 어째 야 니 우리 조상들이야 말 뭐야 알겠니 조상하면서 예 그래 그 조상을 내서 하나 자식을 보토리를 만들겠음도 됐습니다. 좀 그만하죠. 나도 아버지 마음을 이해할 만합니다. 걔는 지금 어느 세월인가 얘? 지금 사랑하는 민족도 없고 국경도 없다는데. 그리고 우리 크리스티나 보시오. 대학교에 딱 중문전업 졸업했지. 그리고 인물체격이 좋지. 뭘 부족하겠어. 오 야를 봐라 야를 야 체격도 좋고 무슨 탁 보면 여기 얼마나 착하게 생겨 야여 피부를 봐라 아이고 눈도 야 컸다 야 그거야 妈妈，我能看见。 그거 봐라 중국말도 잘하는 게요 나는 동이 그만 동이 좋다 너네 우리 집에서 아이 떠나면 내 떠난다. 야 아버지 어찌래는가? 야 아버지 어찌래니까 불러라 야. 야 어째 늙고 막해 오마이 이게 불러라. 봐봐야 또 봐봐라. 你别走。对不起，我不应该来。我走。 우작하겠다 너 어쩌니 네 배서 가겠습니다. 야, 내 어째 이러는가? 야! 아버지, 아무리 그랬다고. 그저 그렇게 가면 되니? 아버지, 내 갈 때 가더라도 할 말은 하고 가야 되겠습니다. 아버지 어떻게 말려도 난 크리스티나 못 버린다. 내 오늘 아버지 어머니 앞에 살아서 있는 게 다 누구 덕분인지 안까? 뭐 나 먼저 셋다 있어. 장사미처럼 친구한테 싹 사기당하고 그거 찾겠다고 쫓아다니다가 강도로 만나가지고 칼에 찔려 다 죽은 거. 야, 이게 무슨 소리라니? 그때 크리스티나 나를 병원에 데려가 구해주지 않았어. 지금쯤은 언니가 你别说了，为什么不说？他对
집주인이 진짜 뭐야? 그래 뭐. 야 너를 살고 왔구나. 야 너 우리 집안 안에 은인이구나. 이거 쎄쎄야. 네가 봤어. 아들이 말을 들었습지. 예? 어디 그 뿌인가? 일천하분 없이 제일 밑바닥에서 헤맬 때 그래도 끝까지 내 곁에 있어줘. 나를 밀어줘. 내 오늘의 성공에 이끌어준 게 바로 이 크리스티나. 아버지, 난 정말 죽어도 크리스티나를 못 버린다. 아버지. 아버지, 미안합니다. 설파세죠. 이거 보소. 야 아들이 어찌다 설실 나왔는데 이거 보소. 자네 가겠다구만. 이거 혼자 설실도 난 자네 따라가겠어 그만. 가만! 너는 모두 어디로 간단 말이니? 야 어째래니? 좀 말라. 야 어째래니? 저. 엄마 어째야 이러는 거야? 어째래니? 좀 울셔. 어째? 야 어째래니? 수마. 어디? 엄마, 임신했단다. 무슨 일하니? 이거 야 임시. 为什么？为什么不想告诉我？我想到这里给你们一个惊喜，可是 이거 착하기도 해라. 아이고. 야 그러지 마세요. 니 이제야 이렇게 밥 조금 먹으면 이렇게 야 요렇게 임신 오도세면 여기 아들 있구만. 아들이 어째 또 이리 꿋꿋대나면 이래도야. 어째 또 꿋꿋대나면. 성근이 생긴다까이. 예. 너무너무 좋아서 이래요. 아이고야. 미안하다. 아닙니다, 아버지. 내 언양 아버지 내 말씀 올려야 되는데 내 탓입니다. 아니다. 네 정말 외국에 가서 혼자서 고생 많았구나. 야, 너도 수고했다. 내 정말 생각이 단조로웠다. 지금 세계화로 나가고 모두 다문화 가정인데 내 어째 이렇게 생각 못했나 이거. 네, 이제 세상 정신이 든다. 야, 너네 둘이 앞으로 이렇게 손을 꼭 잡고 영원히 잘 살아라. 네, 아버지. 阿伯西，阿玛姨，我爱延边，我更爱我的老公。여보， 我爱你。 아이고야. 이거
정상에 올라야만 비로소 절경을 볼 수 있다는 말이 있지만 꼭 그런 것만은 아닌 듯합니다. 산 중턱에도 계곡에도 나름대로 아름다운 풍경이 펼쳐져 있으니까요. 우리가 줄곧 인생이라 여겨왔던 그 길은 어쩌면 결국 과정 그 자체인지도 모릅니다. 연길시에 살고 있는 최영국 씨는 고령의 나이에 병마와의 기나긴 싸움을 겪으면서 인생이란 끊임없이 성장하고 깨닫는 시간임을 절실히 깨닫게 됐다고 합니다. 그래서인지 모든 분들이 각자의 삶을 충분히 즐기시기를 바라는 마음으로 노래 인생 60 밀리리를 요청해 왔습니다. 함께 감상하시길 바랍니다. 고개에 올라섰어 30여 년 직장일도 이제는 끝이라오 머리엔 빈소리라 아쉬움이 남아도 마음만은 아직도 새파란 청춘이요 내 생에 또 다른 인생 즐거운 마음으로 천년지랑 누려가리 고개를 넘어섰어 30여 년 일했으니 이제는 쉬어야지 황혼이라 늙었다고 서러움이 있어도 마음만은 아직도 화창한 봄날이요 내 생에 또 다른 인생 행복한 마음으로 제 인생으로 가리 일일이 인생 욕심 일일이 60 청춘 인생 욕심 일일이 60 청춘 일일이 60 청춘 일일이야 좋다 계절에 묻혀놓은 젊은 날의 사랑을 구름에 실려 너울 치고 애탄 마음 바람에 나붙기네 지난 밤에 꿈인 듯 가슴에 새겨진 그 사랑을 누가 알리려
지난 밤의 꿈인 듯 기억에 남겨진 그 사람을 오해하리려 지나온 이들이라면 60쯤의 나이가 되면 이제는 모든 것을 정리해야겠구나 하는 생각을 종종 하게 된다고 합니다. 하지만 인생 60고개에 오르고 나서야 비로소 보이는 것들이 있습니다. 안도현에 살고 있는 허정금 씨는 인생 60이 끝이 아니라 오히려 새로운 시작이라는 메시지를 보내왔습니다. 그는 60곡에는 풍부한 경험으로 쓴맛과 단맛을 모두 맛본 이들에게만 주어지는 특권이라면서 퇴직 생활을 준비하는 모든 분들을 축복하는 마음으로 노래 무지개 인생을 요청해봤는데요. 요청한 노래를 함께 감상하시기 바랍니다. 사는 동안 짭다 해도
왔었고 당신의 등에 업혀서 무서움을 이겼어요. 당신의 손을 잡고서 일어서서 걸음 떼고 당신의 이야기 들으며 별을 가슴에 품었어요. 비바람에 퇴색해진 머릿결에 지난 세월 휘날리고 근심 걱정 갈아번진 주름들이 인생의 일기장인데 이 나이 되도록 전하지 못한 말 엄마 미안합니다. 당신의 몸에 기대어 세상을 바라보고 당신의 밝은 미소에 사랑을 배웠어요. 당신의 강한 숨결에 인생을 알아가며 당신의 잔소리 들으며 나도 중년이 되었어요. 비바람에 퇴색해진 머릿결에 지난 세월 휘날리고 근심 걱정 갈아번진 주름들이 인생의 일기장인데 이 나이 되도록 전하지 못한 말 엄마 죄송합니다. 비바람에 퇴색해진 머릿결에 지난 세월 휘날리고 근심 걱정 갈아번진 주름들이 인생의 일기장인데 이 나이 되도록 전하지 못한 말 엄마 고맙습니다. 엄마 인생에는 비가 내리는 날도 있습니다. 슬픔과 어려움, 좌절 또한 인생의 깊이와 새로운 색채를 더하는 필수적인 과정입니다. 비가 내리는 동안에는 울적하고 슬플 때도 있겠지만 그 비가 그치고 하늘이 개인 뒤에야 비로소 우리만의 찬란한 무지개를 발견할 수 있게 됩니다. 그럼 여러분의 앞날에도 언제나 아름다운 칠색 무지개가 뜨길 바라면서 오늘의 요청한 마당 여기서 마치겠습니다. 본 프로그램은 연변방송 애플리케이션을 통해 다시 만나볼 수 있습니다. 여러분 안녕히 계십시오. 하나밖에 없는 소중한 인생 시계 따라 돌아가네 돌아가네 내가
지나간 시간은 다시 오지 않거늘 금사락같이 아끼며 우리 잘 살아보세 서로 사랑하며 오래오래 살아보세 찰칵찰칵 오늘도 내 안에서 돌아가는 인생 시계 언제 멈출지 모르는 인생 시계 따라 돌아가네 내가 돌아갔네 한 번 지나간 오늘은 다시 오지 않거늘 순간순간을 아끼며 꿀맛 인생 즐겨보세 서로 사랑하며 오래오래 살아보세 찰칵찰칵 오늘도 내 안에서 돌아가는 인생